บรรยากาศแดดร้อนๆ ในช่วง 3 โมงครึ่ง 3 โมงแลง นอนนี่เมื่อคืนนี่เทิงดาดฟ้า ชมวิวทิวทัศน์กลางท่ง พี่น้องเอ๋ย พะนะเนาะ ฮ้อนๆ ครับ เมื่อคืนนี่ใส่กันเต็มที่ฮอดตี 2 ตี 3 กินแล้วก็นอน ว่าต่อไปเนาะ รีสอร์ทกลางท่งโคกหนองนา สุดยอดของแดดครับพี่น้อง เดี๋ยวมาแลงก็สิจวดอยู่นี่แหละครับ มาแลงมา ผู้ใดบ่ทันได้ที่ วันต่อไป ตามมาเด้อ ทางสุพรรณซิตี้ ไปละพี่น้อง เพิ่นตึกปลาถ่าอยู่พุ้น สิไปหาปลาครับ กินแลง หาปลาค่อใหญ่ต้มใส่ไข่มดแดง สะดอกว่า เป็ดก็เล่นน้ำอยู่พุ้นเนาะ น้ำก็ลดลงเรื่อยๆ เพราะว่าแดดมันแฮง น้ากำลังปลูกผักปลูกข้าวโพดทั้งพี้ ช่วงนี้ปลูกก็ยังบ่ทันได้หลายปานใดเนาะ เพราะว่าแดดมันร้อนแฮง ย่างลงก่อน เดี๋ยวมาแลงจั่งพ้อกัน รีสอร์ทหม่องนี้แหละพี่น้อง โคกหนองนา เอามอเตอร์ไซค์ออกมา ไปตึกปลาก่อนพี่น้อง ไปนำกัน สะดอกว่า